ఈ బైక్ ని కొని కనీసం 2 మంత్స్ కూడా కాలేదు, అప్పుడే రిపేర్ వచ్చింది. మా ఫ్రెండ్ అయితే ఎంతో ఇష్టంగా సెకండ్ హ్యాండ్ లో ఈ R15 బైక్ ని కొన్నాడు. కొన్నప్పుడు అంతా బాగానే ఉంది, కానీ ఆ తర్వాతే తెలిసింది బైక్ తోలుతున్నప్పుడు ఇంజన్ లో గరగరా సౌండ్ వస్తుందని. దాన్ని రిపేర్ చేపించడానికి షోరూమ్ కి వెళ్తే వేలు బిల్లు వేస్తాడని మన రాజంపేటలో ఉన్న రైడర్ పాయింట్ మెకానిక్ షాప్ కి అయితే వచ్చా. ఇక్కడైతే మీ బైక్ కి ఎటువంటి ఇంజన్ వర్క్ అయినా బోర్ వర్క్ అయినా అతి తక్కువ ప్రైస్ లోనే చేస్తారు. వీళ్ళైతే ఒక బెస్ట్ సర్వీస్ ని ప్రొవైడ్ చేస్తున్నారు. వీళ్ళ షాప్ నుంచి 5 కిలోమీటర్స్ లోపు మీ బైక్ ఎక్కడ ఆగిపోయినా ఈ నెంబర్ కి కాల్ చేస్తే చాలు, వాళ్ళే డైరెక్ట్ గా మీ దగ్గరికి వచ్చి మీ బైక్ ని అయితే రిపేర్ చేస్తారు. అండ్ అలాగే మీ బైక్ ని మీకు నచ్చినట్లుగా మోడిఫై కూడా చేస్తారు. కేవలం 50 రూపీస్ కే ట్యూబ్లెస్ టైర్ పంచర్ కూడా వేస్తారు. ఇక ఎందుకు ఆలస్యం, మీ బైక్ కి ఎటువంటి రిపేర్ వచ్చినా ఇక్కడికే వచ్చేయండి. ఇక అడ్రస్ విషయానికి వస్తే బ్రిడ్జ్ దిగిన తర్వాత లెఫ్ట్ సైడ్ లోనే ఉంటుంది రైడర్ పాయింట్ అని. మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ ని ఇప్పుడే సబ్స్క్రైబ్ చేసేయండి.